1. 지상의 외딴 그늘에 숨어 두꺼운 한 권 책을 읽는 일 어떤 사소한 이야기도 시작되지 않는 책 우연처럼 찍혀나간 페이지에 이르러 잠시 웃음을 머금는 일 울음이 닿아 닳도록 조금씩 아주 조금씩 안녕을 연습하는 일 아무리 채찍질해도 닿을 수 없는 벼랑처럼 아스라한 그대여 내 마음에 무수히 살면서도 도무지 삶이 되지 않는 나는 어떤 꽃처럼 먹먹한 그대여 낮은 곳에 있고 싶었다 낮은 곳이라면 지상의 그 어디라도 좋다 찰랑찰랑 물처럼 고여들어 내 사랑을 온몸으로 받아들일 수만 있다면 한 방울도 헛되이 새어나가지 않게 할 수만 있다면 그래 내가 낮은 곳에 있겠다는 건 너를 위해 나를 온전히 비우겠다는 뜻이다 나의 존재마저 너에게 흠뻑 주고 싶다는 뜻이다 잠겨죽어도 좋으니 너는 물처럼 내게 밀려오라 내게 밀려오라 decolon